สวัสดีจ้าพ่อแม่พี่น้อง อันมื้อนี้พาลูกๆมาเข้าป่า พาอีหล่าบักหล่า สิพากันไปหยังลูก ไปเก็บเห็ด เห็ดอะไรลูก เห็ดนางรม สู้ไหมวันนี้ สู้ หนาวบ่ บ่หนาวบ่อีหล่า ไปลูกหล่าไป แม่สิพาไปอันตามล่าหาเห็ดนางรม พอดีอันมื้อนี้หยุดตรงกันล่ะ น้องพลอยก็บ่ได้ไปเฮ็ดงาน โรงเรียนเพิ่นก็ปิด อันพอดีเขาปิดเมืองอะจ้ะ ร้านอาหารก็เลยปิด วันนี้นี่สบโอกาสก็เลยได้พาอันลูกๆก็มาออกกำลังกายนำเนาะ มาตามล่าหาเห็ดไป สู้ๆลุยๆเด้อจ้ะพ่อแม่พี่น้องจ๋า ถ่ายรูป ป๊าด บ่ได้นั่นคือสูงแท้แม่ ไปติล่ะลูก พากันไปออกกำลังกายเด้อ แม่เลาะเบิ่งเห็ดอยู่นี่เด้อลูกเด้อ ถือว่าเพิ่นได้มาออกกำลังกาย ฟิตเนสก็ปิดจ้ะพ่อแม่พี่น้อง พุ้นไปแล้ว มานำ มาเบิ่งกันว่าสิมีเห็ดบ่ พาลูกขับรถเลาะหาเบิ่งป่าเห็ดไปเรื่อยล่ะจ้ะ อ้าย น้องพลอย น้องบอล เฮ้ย แม่เจอเห็ดแล้วลูก น้องพลอย น้องบอล ไปแล้วพุ้นนะ พุ้นนะ พ่อแม่พี่น้อง บ่เป็นหยัง แม่เก็บเอง นี่จ้ะ ก็กำลังอ่อนๆเลย กำลังออก สิออกอีกหลายอยู่ นี่ เห็ดมีแต่กำลังอันนี้เนาะพี่น้องเนาะ กำลังอ่อนๆน่ะแหม กำลังเพิ่งออกแหม แต่ว่าลางหม่องที่แพทย์ไปกะเฒ่าเบิดแล้วก็มี เฒ่าแล้วก็มี เพิ่งออกก็มี สองคนพี่น้องไปออกกำลังกายแล้ว เดี๋ยวค่อยๆสิย่างนำก้นเพิ่นไป เก็บเห็ดก่อนเนาะนี่ เก็บเห็ดก่อนเด้อลูกเอ้ย อ่อนๆ สิแซ่บคักนี่ คงจะอร่อยน่าดู เอาพ่อแม่พี่น้องเอ้ย สองคนพี่น้องเพิ่นพ้อเห็ดแล้ว โอ้ มันต้องเอาเด้อพี่น้อง เพราะมันอยู่ไกลเนาะลูกเนาะ เฮาสิบ่ได้มาเอาอีก มันอยู่ใกล้ๆ พอจ่งไว้ได้อยู่ อันนี้มันอยู่ไกล มันต้องเอาล่ะพ่อแม่พี่น้องจ๋า เดี๋ยวไม่ได้มาอีก ใช่ เพราะว่าเดี๋ยวเราไม่รู้ว่าเมื่อไหร่เราจะได้มา มันเอาไม้เขี่ยเลย อยู่ไกล อันนี้เอามาเนี่ย อันนั้นเอาหมดเลยลูก เอาไปเลย ปล่อยมันตกมาเลย น้องเพิ่นถือตะกร้าฮับพ่อแม่พี่น้องเอ้ย โอ้ยลูกข่อยสุดยอด นี่เลิศเลิศลูก สุดยอด สุดยอด เดี๋ยวอีหล่าคอยโซ่เด้อลูกเด้อ เอาอีกพ่อแม่พี่น้อง นั่นล่ะลูก นึกว่าไม้มันจะนี่ เอาไม้ตัวนี้เนี่ยเขี่ยเลย เอาเขี่ยไม่ได้ ทำไมอ่ะ อันนี้ก็ลื่น นี่มาฝั่งนี้นี่ มันลื่นพอ งั้นให้บอลจับมันจะขึ้นเอง ไม่ มันลื่น เอาสองคนพี่น้องเผด็จการ โอ้ มานี่อ่ะ เอาดู เอาจังไหน จับดู เอา เออ เอา จับด้วย จับด้วย เออ หนึ่ง เออ นั่นน่ะ อ้ายสิเอาได้ล่ะเด้อ เพราะว่าแพทย์ก็อยากเอาไว้อยู่พี่น้อง แต่ว่ามันอยู่ไกล มันเอาไว้บ่ได้ เฮาบ่ได้ฮู้ว่าเฮาสิมาเอายามใด เพิ่นสิน้อยเนาะ บอลออก มาจับเนี่ย มาจับ เอาหาไม้มาเขี่ยก็ได้มั้ง ไม้เล็กๆ อ่ะ ลูกเขี่ยเองนะ เออ เขี่ย บอลเอาไปตาห้องลูก บอลออก อ้ายก็ย้านเห็ดพัง พลอย นั่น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  พลอย ได้อยู่ ได้อยู่ ได้ เอาเลย นั่นน่ะ เห็นบ่ เอาอีก อู้ หล่น นั่นด้วย นั่นน่ะ เอาอีก เออ นั่น อีกหน่อยนึง ตกหล่น บอล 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 เอาเลยลูก เออ เดี๋ยว แตกไม่เป็นไร นี่ แต่ว่าอันต้นนี้นี่เอาไว้ซะ เอาไว้ให้ผู้อื่นเพิ่นมาเก็บเนาะลูกเนาะ เพิ่นน้อยโพด ใส่ นี่ ว้าย ระวังเหยียบลูก ว้าย นี่ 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 นี่พี่น้องจ๋า กำลังต้มยำทำแกงแซ่บๆ มันอยู่ไกล เฮามาพ้อแล้วเฮาก็ต้องเก็บแล้วพี่น้องจ๋า พาลูกพาเต้ามาแต่เช้าๆ มาตามล่าหาเห็ดนางรม ออกกำลังกายไปในโตเนาะลูกเนาะ ไป ไปลุยๆ กันต่อนะลูกนะ ดูถุงเท้าหนู ใส่อีหล่า โอ้ อีหล่าคือใส่ถุงน่องเป็นยูนดีแท้ลูก ไป ป๊าด พ่อแม่พี่น้อง มาพ้อแต่เห็ดเพิ่นกำลังขึ้นแหม น้องพลอยว่าเอาไปเลย เอาเลย เอาเก็บมาอีหล่า คันว่าเอาไปเลย เดี๋ยวได้ให้แม่ถ่ายรูปก่อนลูก เดี๋ยวเอามือออกก่อนค่ะ นี่ เอาหมดเลยว่าแค่สอง เอานั่นแหละ เอาที่เขาโผล่ๆมานั่นแหละ นั่นแหละ เอา น้องพลอยว่าเดี๋ยวเราไม่ได้มาอีก ก็งามอยู่ เอาเก็บแต่ละลูก เก็บเลย ตัวนี้ด้วย เออ เอาเก็บ เก็บ ผู้หนึ่งก็ซอย ได้บ่ล่ะลูก ว้าว ได้แล้ว บักหล่าซอย บ่ได้ถ่ายท่าบักหล่าซอยซ้ำ เออ เก็บหม่องหั้นนำลูก มันน้อยโพด จ่งไว้ซะลูก ไป ใส่มาให้แม่เบิ่งดู โอ้ พี่น้อง บักหล่า โอ้ เบิ่ง เบิ่งเพิ่นไปซอยมา แพทคาแต่อันนี้ก็น้องพลอยบ่ได้เบิ่งท่าเพิ่นซอย เก่ง เก่งลูก เก่ง อ่ะ อีหล่าใส่กระตาลูก ไปหาเลาะทางอื่นลูก ไป เดี๋ยวแม่เก็บเอง มันน้อยลูก พ้ออีกแล้ว พ่อแม่พี่น้อง เอาบักหล่าสิเก็บบ่ เอา เก็บ เก็บ มันน้อย เฮาก็ต้องเอาแหละ เพราะเฮาบ่ฮู้ว่าเฮาสิได้มายามใด มันก็บ่น้อยคักเนาะลูกเนาะ มันก็พอกินได้ พอกินได้อยู่ เก็บเลยลูก เอา นี่ ตัดเอาก็ได้ตัวนี้ อันน้อยๆนะ บ่เอาเด้อ บ่ต้องเอาอันน้อยๆ ก็เอาที่ เนี่ย เอารุ่นนี้ที่เพิ่นเก็บได้นี่แหละ นี่ เออ ซุมน้อยๆ ซุมนั้นก็เก็บไว้ซะ เอาเฉพาะที่ นี่ ข้างบนก็มีหลายเลย ส่ำนี้แหละ มันก็มาเกิดมอจองนี่ดีเลย จักแล้ว น่าสิเกิดใกล้ๆบ้านเฮาเนาะ ไปลูกปะ ได้หลายเติบแล้วอยู่ทางพุ้น ไป หาต่อ นี่เป็นผุ่มเลย บอลเก็บเลย ให้เขาดูก่อน มันก็เห็นเปลือก โอเค สวย เขาเจ้ามาย่างออกกำลังกาย ปิดเมืองกะ คนกะเข้าป่ากัน อันหลังจากพาลูกๆต่อเห็ด เห็ดมีแต่พ้อดอกอ่อนๆเด้อ พ่อแม่พี่น้องจ๋า มีแต่เห็ดอ่อนๆ นี่ก็อ่อนอีก แต่ว่า ถ้าก็คือสิต้องเอาแล้วล่ะจ้ะ นี่ พี่น้อง เบิ่ง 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 เนี่ย เห็นไหม เดี๋ยวถามลูกก่อนว่า สิเอาหรือสิจ่งไว้ เบิ่งเนี่ย แล้วสิเป็นตาใหญ่ขึ้นบ่ นี่แหม ป๊าด พ่อแม่พี่น้องเนาะ เดี๋ยวถามน้องพลอยน้องบอล นี่ มันพ้อแต่เห็ดรุ่นนี่จ้ะ พ่อแม่พี่น้องจ้ะ เห็นบ่ เนี่ย เห็ดอ่อนๆแอ่นๆนี่ เดี๋ยวคือสิกินแซ่บคักเนาะ พ่อแม่พี่น้อง อันนี้น้องพลอยน้องบอลเพิ่นพ้อ นี่ที่น้องบอลละต่อย ที่น้องบอลละต่อย นี่ก็ที่เพิ่นพากันซอยกันเอานี่จ้ะ นี่ โอ้ นั่น นี่ มันก็ต้องเอาแล้วเนาะ เฮาบ่ได้มาเบิ่งประจำน่ะแหมพี่น้องจ๋า แต่ว่าเดี๋ยวนี่ อันนี้ที่แพทย์พ้อ เปิดคลิปมาแล้วก็พ้อเลยเนาะ นี่ มันก็อ่อนๆเนาะ เดี๋ยวรอถามสองคนพี่น้องนั่นว่าจังใด เดี๋ยวให้เพิ่นออกความคิดเห็น ว่าสิเอาจังใดเนาะ พ่อแม่พี่น้องจ๋า แต่โอ้ย งามคักงามแน่เนาะ เก็บไม่ได้ หนูว่าจังใด น้องพลอยมาเบิ่งดูลูก ไม่ได้เนี่ย มันดูโคตรเล็กเลยอะ แต่มันเยอะ แต่มันเล็กมากอะ ไม่ว่าจะเก็บเลยก็ได้นะ ก็พวกแล้วเราก็เก็บมาแล้วอย่างนี้ เราก็เก็บมาแล้วเล็กๆ เออ เก็บเลย เอามีดไปสอยมา เอา เก็บก็เก็บ น้องพลอยมาเบิ่งลูก เก็บดีๆนะลูก บ่จัดการเลย สักหน่อย น้อย แต่ว่า เฮาจะสิได้มาอีกยามใด เก็บโลดล่ะเนาะ ได้กินเห็ดแซ่บๆนี่ ดอกละคำอีหลีเลยนี่ ผัดน้ำมันหอย ต้มยำคือสิแซ่บคัก โอ้โห ใส่มาเบิ่งดู โซ่ดู อุ้ย พ่อแม่พี่น้องจ๋า อ้าว แม่ หล่น โอ้ หั่น นี่ ได้กินเห็ดแซ่บๆอ่อนๆ นี่แหละ รุ่นนี้แหละเนาะลูกเนาะ แล้วก็อยู่ใกล้บ้านก็สิจ่งไว้อยู่ แต่มัน โอ้ย อยู่ไกลบ้านก็สิจ่งอยู่แล้ว นี่มันอยู่ไกล เขาจะสิได้มายามใด ถุงมือบักหลาไปใส่ละลูก เอา บ่เอาละ มันบ่หนาวเนาะ มันบ่หนาวเพิ่นว่า แม่ มันย่านลูก เข็มทอง หนาว เนี่ย นี่ แม่นเนาะ คือเห็ดเข็มทองกันเนาะลูกเนาะ พี่น้อง มาเจอแจ็คพอตสามคนแม่ลูก แม่เจอผู้เดียวหรอกว่าตัวนี้ สองคนกำลังไปแล่นอยู่ ไปออกกำลังกาย เอามาให้มันเบิดลูกละ นะ เหลือนี่หน่อยๆ ไปหั่นละ เดี๋ยวมัน ให้ นั่น พี่น้อง มื้อนี้ได้แต่เห็ดรุ่นละอ่อนเลยเนาะลูกเนาะ ไปถือกระตาไป 4,000 คน ไปขึ้น ย่างขึ้นไปนี่ละลูก ไป อีหละ ไป เดิน นี่มีเทิงผู้บ่าวผู้สาวมาเป็นหมู่ดีคักพ่อพี่น้องจ๋า บ่ได้เว้าผู้เดียวแวดๆนะ เรื่องของเรื่อง เอา บักหลามาเร็วๆ พ้ออีกแล้ว นี่ เร็วๆๆๆ โอเคแม่ บ่แก่แล้ว มันก็ใส่ได้อยู่ลูก มันก็เอาได้อยู่ อย่าสิว่าแก่เถาะ เก็บมาสิ ขอ นี่ สิมาว่าแก่ได้จั่งใดลูก เอ้า รับ ไม่แก่ ไม่แก่ โอ้ย แต่มันกินแบบที่อ่อนๆ เออ หนูก็กินแต่เหลือเอาอ่อนๆ อันต้น มันทำ เอ้า เทคนิคกินน่ะ ลูก บักหล่า เอามีดมา ฮะ เฮ็ดให้ลุงกับนิโคล่ากินแหน่เด้อมื้อนี้ เออ ให้กินเองเด้อ ว้าย ไปเอาทางพุ่น ไปเก็บทางนู้นลูก โอ้ กิ้งลงไปแล้ว แม่ เอาหล่นลงไป ว้าย พี่น้อง อุ้ย ขออนุญาตเด้อ เบิ่งติล่ะ ว้าย เอาทำแก้มาแก้ให้หยัง ไม่ เพราะว่ามัน อุ้ย มันเน่าเบิดเลยเนี่ย มันออกไปบ่ได้เนี่ย เสียดายแฮง ไปเอาฝั่งพุ่น 59 แล้ว เอา ฮับตะกร้า เพราะว่าฝั่งพุ่นมีบ่ เอามา อุ้ย เออ มีไหม อ่อนๆ อยู่นี่ ว้าย มื้อนี้ได้กินแต่เห็ดแบบ อุ้ย สุดยอดอีหลี ลงได้บ่ล่ะลูก เกงเปื้อนเลย บ่เป็นหยัง เปื้อน เกงแพงนะแม่นะ เฮ้ย ตั้ง 600 นู่นน่ะ โอ้ เอาลูกอะ เอา เอา อุ้ย ลื่นจังอะ เออ เป็น น้องพลอย หนูเดินลงมาทางนี้เลยลูกนี่ โอ้ เยอะไหม Oh my gosh เดี๋ยวให้แม่เบิ่งนำแหน่ ไสที่เพิ่นหล่นลงมาเก็บแล้วบ่ มันเปื้อนดิน ไหน เปื้อนก็บ่ โอ้ย คือดอกใหญ่คักแท้ นั่นน่ะ เก็บเศษต้นนั้นนำลูก เก็บเสี้ยวต้นนั้นนำ นี่ ว้าด พี่น้อง รู้สึกว่าตะกร้ามันจะน้อยเกินไป แม่น ตะกร้าเล็กอีกแล้ว ว้าว เดี๋ยว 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 ขอถ่ายรูปเนี่ย กำลังงามๆ เลย กำลังสวยๆ อันนี้ไม่ได้ เอาไม่ได้ เอาไม่ได้ เดี๋ยว เดี๋ยว น้อยหลายเฮาก็อย่าเอาล่ะลูกเอ้ย เอา เก็บเลยลูกครับ ตัวนั้นน้อยโพดบ่ อ่ะ คือกันหมดทุกอย่างอะที่เราเก็บมาตั้งแต่ เอา เอา แล้วแต่ เอา นั่นนะ เก็บ รุ่นนี้กำลังกินต่อ กำลังกินก็เอา คนกิน นี่ โอ้ย เราสิขึ้น ตัวนี้นะ โอ้ย ปาด สวยจริงๆ เลยพี่น้อง บักหล่าจะเฮ็ดให้ถืกดอกน้อยเพิ่นหลาย เพราะว่าเอาไว้เฮาก็ได้มาเก็บอีกอยู่เด้อ เอา หล่นๆ อุ้ย แตกเลย เก็บ เก็บ เสียดาย ใส่ละลูก ว้าย หนูคือเฮ็ดเหี่ยคักแท้ลูก เฮ็ดค่อยๆ นะ เป็นหยัง ค่อยๆ ทำอ่ะลูก เสียดาย โอ้ย หล่นคักแท้ คือเอามาหล่นขึ้น เอ้า นี่ก็หล่นขึ้นกัน แม่ หยุด อ๋อ จังซี่ นี่ นี่ มัน น่ะ แม่ก็ว่าขึ้นนู้นน่ะ สาระหล่นไปทาง หล่นเหมือนไข่มดแดงอ่ะ แม่น เอา ค่อยๆ เด้อ อย่าถืกดอกน้อยแล้วเด้อลูกหลาเด้อ เฮาสิได้มาเก็บอีกอยู่ ไกลก็สิมาเอาคือเก่าล่ะ โอสงโอสา ออกแต่เช้าเอา โอ้ย อ่อนๆ งามๆ นะลูกเนาะ อุ้ย พี่น้อง แบบภูมิใจเห็ดแฮง หอมแฮงบ่ลูก หึ พูด เฮ้ย สุดยอด ดูนี่ เก็บ เอาก็ใกล้ๆ ฟังเสียง เออ ใกล้ เอ้า คือสิคักเลย ใกล้แล้ว ดูนะ ฟัง เพิ่นได้ยินอยู่ ตัวนั้นเอาไว้ก่อนนะลูกเนาะ โอเค เอาไว้ซะ ใส่เมื่อกี้ที่แม่เฮ็ดหล่น หล่นลงไปทางใด มาดู หึ มันเข้านี่แล้ว โอ้ย หาจริง ดอกงาม เสียดายเด้ สองดอกน้อยๆ ไป หาต่อ เจออีกแล้วพี่น้อง ใส่ละสองคนพี่น้องอะ มาเด้อลูก อัน อีหล่าบักหล่า แม่พ้อเห็ดอีกแล้ว สวยมากเลยลูกเอ้ย นี่นะ มีแต่อ่อนๆ ทั้งนั้นเลยลูกเอ้ย พี่นะ ป๊าด พู้นนะ เดี๋ยวเก็บร้อยเพิ่นเอากระตามาใส่พี่น้องจ้า พี่น้องเอ้ย มาเด้อ มาเด้อ สวยจริงๆ พู้นนะ คือ เบิ่งกกขา เฮ้ย คือสิกินแซ่บกินนัว โอ้ย พี่น้องจ้า งามแฮง ป๊าด นี่ เปื้อนแหน่จักหน่อยแหละ มันถืกน้ำ เดี๋ยวรอลูกมาก่อนพี่น้อง มันเก็บชุกละหก เดี๋ยวให้เพิ่นมาถ่าย ขึ้นมาได้ไหมลูก สองคนพี่น้อง ใส่ล่ะ โบกไม้โบกมือให้พ่อแม่พี่น้องเห็นแหน่ เอ๊ะ ขึ้นมาทางใดดีอะลูกจ๋า ค่อยๆ ขึ้นมาลูก ค่อยๆ ปีนขึ้นมา มา พาลูกมาบุกป่าฝ่าดงพี่น้องเอ้ย มาเบิ่งแม่เห็นเห็ดบักอย่างงามนี่กำลัง หนักบ่ลูก เดี๋ยวแม่ถือเอง หนูไม่ได้หิ้ว ทำไมหนูว่าหนักเนาะ เมื่อกี้หนูหิ้ว เหรอ มาเบิ่งนี่แม่พ้อหยังนี่ลูก งามคัก หนูถ่ายแล้วแม่ก็ถือตะกร้า จ้ะ มา หนูมาถ่ายตอนแม่เก็บเร็ว มาลูก มันเป็นไม้ที่แคบๆ มันเข้ามาบ่ได้พี่น้อง ถ้าฮับเอานำแม่เด้อ โอ้ย งามคักงามแน่พี่น้อง เบิ่ง เบิ่ง โอ้ย สวย สวย ฟังเสียงเด้อ ปาดอีหล่า เอา โอ้ย งามคัก คือใหญ่ คือใหญ่แท้น้องพลอยวะ นี่หนูถือไม่ไหวเลย เดี๋ยวข้างหลังอะ ไอ้ที่ใหญ่ๆ อะ แม่เอาตะกร้ามาอันเดียวไม่พอ นู่นนะ เอาไปถ่าย เอาใส่กระต่ายในรถ เอามาหลายอันอยู่กระต่ายนั่น แม่ก็ลืมไป ไผจะฮู้ว่ามันจะมีเห็ด แม่ก็ให้ถืออันน้อยมาอันเดียว เอ้ย เฮาก็บ่ฮู้ว่ามันมีเห็ดน่ะล่ะลูกจ๋า เอ้ย สวยจริงๆ พี่น้องเอ้ย เบิ่ง เบิ่ง แต่ว่าการเก็บก็อาจจะทุลักทุเลหน่อยหนึ่ง โอ้ย นั่น เอาอีหล่ะ เดี๋ยว เดี๋ยว เห็ดอะไรอ่ะ เห็ดนางรมลูก Österhed ตัวนี้ โอ้ย เฮ้ย เก็บขึ้นมานะลูก เก็บเลยมันหล่นลง เก็บเด้อลูกเด้อ อุ้ย เสียดายนี่ เสื้อน้อยๆ แล้วนี่พี่น้อง ไม่กลับมา เอาให้ได้เด้อลูกเอ้ย เสียดาย นี่ ก็สิรอลูกเอามีดมาพี่น้อง เบิ่ง อ่อนๆ สวยๆ เลยนี่ เห็นบ่ อ้าว อีหล่า โอ้ย มันหนักนำ มันหนักแล้วเนาะ เห็ดเราได้น้ำอะ แม่ถ่ายบ่โดนเลย โดนไหมลูก เอ้า แม่ก็ทุลักทุเล แม่แนมบ่เห็น ไม่โดนเห็ด จริงเหรอ อุ๊ย ขอโทษขออภัยเด้อพี่น้อง ครับ โอ้ย ที่ทางนี้สิเอาจังใดนี่ พี่น้องจ๋า มึงเด้อ เดี๋ยวเด้อ เดี๋ยวข้อยสิลองเอามือส่วนเอาขึ้นมา ดอกก็งามคัก ขาแบบใหญ่ๆ ทั้งนั้นเลย น้องพลอยแบบขาลาวใหญ่คักอีหลีเด้อลูก อุ้ย พี่นะ ได้แล้ว ได้มาแล้ว ว้าว พี่น้องจ๋าเบิ่ง อุ้ย มีใครก็มีนะ สวยสวย คุณนะ โอเค สาวน้อยมาเก็บเห็ดนำ ก็เจอแจ็คพอตเลยนะจ๊ะ เดี๋ยว ยังฝั่งนั่นอีกเด้อพี่น้อง บ้านเบิดเด้ ยังฝั่งนั่นอีกหลายดอกงามเหมือนกัน เดี๋ยวสิเก็บ ค่อยๆ เก็บ ค่อยๆ เอา มันต้องค่อยๆ เก็บ มันอยู่ในไม้อะนะ อยากทำลายเห็ด ไม่ได้นะลูก นี่ หมายถึงความไม่ สับเล่นใช่ไหม มันไม่ได้ เหมือนพี่บอลน่ะ บอลก็ชอบอยากจะสับเห็ดเล่นนี่ อ่อนๆ นี่ต้องเอาเลย ดึงๆ ดี นี่มันดึงๆ นะสิลูก เห็ดมีประโยชน์มากนะลูก รู้เปล่า เพราะว่าเห็ดมันเป็นไอ้เชื้อรา เห็ดขึ้นมาจากสปอร์ของเชื้อรา เอ้า อย่าเล่นติล่ะลูก เบิดยัง ยังบ่เบิดเด้อนี่ โอ้ย โอ้ย แม่ออกบ่ได้ ขาออกไม่ได้ โอ้ย พี่น้องเอ้ย เอ้า หนามกะพองนั่น เอ้ย นี่ เดี๋ยวแม่จะเอาอีกอยู่สองดอกสามดอกฝั่งนั่น เดี๋ยวขออนุญาตทำลายธรรมชาติ หักกิ่งไม้ มันตายอยู่แล้วแม่ หักได้บ่ บ่ได้ เออ ได้อยู่ เอ้ย ถ้าบ่หักไผก็ไปบ่ได้นะพี่น้องจ๋า โอ้ย ทุลักทุเลมากเลย ถ้าลายตาก็ขอโทษขออภัยนะจ๊ะ หม่องหั้นยังบ่เบิด จะเอาให้มันเบิด บอล หนูหยิบได้ยังเห็ดที่น้องทำหล่นน่ะ ได้แล้ว โอเค นี่ เอา อีหล่า ระวัง เดี๋ยว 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 นี่ จะเอาหม่องนี้อีก มันบ่ทันเบิดได้ เนี่ย บอลแนมให้แม่แนม มือแม่สิไปถืกเห็ดบ่ เอาไปนี่ นี่ อีหล่า ตรงไหนอะลูก ดูให้แม่หน่อย ได้ยัง แม่ได้เห็ดยัง ได้แล้ว แม่แพทย์ต้อง ไว้ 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 เออ ดอก อีกจักดอกลูก หนึ่งดอก ไหน นั่นแหละ เออ เนี่ยเหรอ หมดยังครับ หมดแล้ว เออ เดี๋ยวสิหยิบออกมาให้เบิ่งเด้อพี่น้อง เพราะว่ามันอยู่ฝั่งอ่ะ มันเข้าไปเอาบ่ได้ นี่ สวยๆ เห็นบ่ ไป ปอดติโท แม่นี่คือสิเปื้อนม่อมแฮงเนาะลูกเนาะ ไปอาบน้ำที่ทะเลเลยได้ไหม โอ้ย ไม่ได้ ทำไม เออ เดี๋ยวให้เบิ่งอวดเห็ดก่อน ไปก็ไปลูก ไป ขอวิ่งไปแค่ หมายถึงกลับไปแล้วก็ไปเปลี่ยนชุดแล้วก็ไป ได้เลยลูก ได้ ได้ แค่ 5 นาทีแม่ โอเค โอเค จังใดก็เอากัน เออ ไป บอลถือเห็ดตัวนั้นมาลูก นี่พ่อแม่พี่น้อง เอาถือตัวไม่ดีด้วย นี่ นึกว่าถือตะกร้า โอเค ไป เบิ่งพ่อแม่พี่น้อง แพทพาลูกบุกป่าฝ่าดง อีหล่ามื่นตะลุยบ่เมื่อกี้นี่ คลิปนี้แพทก็สิได้ฝากไว้ส่ำนี้เด้อพี่น้อง แต่ว่าสิจบคลิปนี้ไว้ก่อน เพราะเห็ดหล่นกะต่าแล้วจ้า มาถือเห็ดกะต่าเห็ดดูลูก ให้แม่ถ่ายรูปนะ เอ้ย ถือมา อีหล่ากับบักหล่ายืนคู่กัน มั่วนี่ จ้า บ่สาอีกลูก อ่ะ ยกตะกร้าขึ้นลูก ยกมาไว้ตรงกลางบักหล่า ถือ เออ สองคนซอยกันยก ยกขึ้นอีหล่า หนึ่ง สอง สาม หนึ่ง สอง สาม โอเค ขอบคุณค่ะ สวัสดีค่ะ แม่ลูกหล่า บักหล่า สวัสดีค่ะ เจอกันคลิปหน้าเด้อจ้า อุ้ย หนัก เห็ดหลายคัก